Tufania Lunga cha bagan thangmani lama bisi kolokma romwi hamya wngjak. Thanglaiso khlaithani jwngjal nugwi tongkha gana gini tongnai lukurok, aboni bagwi o lama hamyano swnamwi rwnani sanmung tisalaikha borok. Mohanpur bwkhasteni Bamatia RD block ni Purbo Bamatia Gram Panchayat ni bising khopjaknai Agartala Bamatia ni Lahar Kotor Saharu Bari Kali Mondir ni simi chengwi Tufania Lunga cha bagan thangmani lama belaino hamya wngjak. Thanglaiso khlainairok salbrumno o lama twi laisona bagwi kirikoro wnglaijak tei jwngjalbo manlaio. Aboni bagwi o lamano swnamwi rwnani bagwi sanmung tisalaikha. Waire waino swkang salrogobo o lamano swnamwi rwnani bagwi salaikha o kami amchaio tongnai lukurok. Phiyaba samungni samung mungsabo wngliya. Ambulance malkhungni simi chengwi hor bwtharnai birindiarok phainani bagwibo belaino jwngjal nugo o lama hamya wngma bai. Aboni bagwi paithago koktwma thumnaini bwskango phaiwi o lama hamya wngwi tongmano swnamwi rwnani bagwi sanmung tisalaikha hapangno. Tabuk naithai wngkha Mohanpur bwkhaste Bamatia RD block Purbo Bamatia Gram Panchayat ni lukurokni sanmung suda supungjakno. Borok jwngjal manwi tongmani o jwngjalno yakagwi da rwjakno abono tabuk naithai tei hapangni bwkhaktwi tamo yapri romno abono twiwi tabuk lukurokbo haino nasinglaijak. হ্যাঁ, কতদিন ধরে এরকম অবস্থায় আছে? আজকে অনেক বছর হয়ে গেছে এটা। তো এই রাস্তাটা ঠিক করার জন্য আপনারা কাউরে কিছু জানাইছেন না? ও, কইছিলাম। তো কি কইছে তারা? কইছিলাম, পরে কয় যে আজকে নাই কালকা, কালকা নাই পরশু, এমনি করতে করতে দিনটা যাইতাছে গা। এই রাস্তার সঙ্গে যে বাড়িটা, এটা তো আপনার বাড়ি? হ্যাঁ, হ্যাঁ। এই রাস্তাটার এই অবস্থার কারণে কি সমস্যার সম্মুখীন হইতেছেন আপনারা? আর ঘরের ভিতরে আমার জল ঢুকে। আচ্ছা। পুরা তুফাইনার জল আয়া পুরা ঢুকে, রাস্তার জল, লম্বরের জল আয়া। বাড়িত ঘুমাইতাম পারি না, কিছু না, এমন জল। আপনার নাম কি? আমার নাম? হ্যাঁ? গোলাপি ঘোষ। আপনার হাজব্যান্ডের নাম? নির্মল ঘোষ। এটা মানে কোন পঞ্চায়েতের এলাকায় পড়ে? বামুড়িয়া, বেড়িমুড়া। বেড়িমুড়া। হ্যাঁ। কয় নাম্বার ওয়ার্ড? 4 নাম্বার না 3 নাম্বার? 3। হ্যাঁ। ও, 3-এ পড়ছে মনে হয়। 3-এ। ও, 3 নাম্বার, আগে আসো যাই, ও, 3 পড়ে। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লং তরাই। লং তরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই, লং তরাই। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই।